जुआकाली पर अपना खट्टा 15 माने हे कलेक्शन उलाइसिले ए अमर साप्ताहिक डेली बाजार तारपर आही से आहा पिसद सेंटर इटा खोला अमर जे बाजार आसे तारपर ही गायब होइसे काली राती लागे आमी जिमान जे यार दुकानदार आसे समाज मानु आसे प्रशासन आसे लगत आसे हेते साय आसे इतिया लागे खबर खवा नाय की नाम लोरा लोरा तो अविनाश राय देवता नाम ओम प्रकाश राय তার পিছত এতিয়া স্কুটি আপনার রাতেপা দেখা গেল এই বোরাচুক গাঁও এনি শৈবারি তাতে পালু স্কুটি হেলমেট বাদ বাকি এতিয়ালে খবর নাই প্রশাসন চেষ্টা করে আছে আমার যে বেপারী সংস্থা আছে হিও চেষ্টা করে আছে আমার গাঁওবাসী চেষ্টা করে আছে খন্দে করেছে আপনি খন্দে তো পয়সা কারণে খন্দে করা হয়েছে এটু যে পয়সা কারণে এনেকা হয়েছে এনেকা লড়া নহে কি বেলেগ ধান্ধা কিবা কিবা মদ পানি খোয়া হি জাস্ট এ 16 তারিখ মেট্রিক এক্সাম দিবহি 16 তারিখ মেট্রিক এক্সাম আসলে সেইবিলাক আনি কোনো আন ধরনের ভাল লড়া আসলে ল'ৰাটো 3টা মানত কালেকশ্যনত গৈছিলে ডিগ্ৰাই বজাৰ যোৱাৰ পিছত লাষ্ট মানুহ বুলি মানে 6:30টালৈকে চালে তাত দেখা পালে 6:30 পিছত মানুহ নাপালে দেখা পালে 6:30 ডিগ্ৰাই বজাৰতে দেখা পাইছিলে তাৰপিছত দেখা পোৱা নাই তাৰপিছত আমি বিচাৰি আছোঁ হাতত ফোন আছিলে ফোন আছিলে কোনো যোগাযোগ কেতিয়া বজালৈকে হোৱা নাই আমি ফোন কৰোঁতে চুইচ অফে দেখা গৈছে কেইটা বজাত আপুনি ফোন কৰিছিল মই 7টা মানত কৰিছিলোঁ ল'ৰাটোৰ নাম অবিনাশ ৰায় এনে কি কালেকশ্যন কৰিব দোকান কালেকশ্যন কৰিব গৈছিলে